안녕하세요. 여러분께 병을 고치는 꿀팁을 알려드리겠습니다. 우리 몸은 스스로 고쳐줍니다. 세 가지 방법만 잘 응용을 하면 모든 병을 고칠 수 있다고 듭니다. 제가 수십 년 동안 연구를 했는데 이 세 가지 비법을 사용해서 병을 웬만한 약을 안 먹고, 웬만한 병도 약을 안 먹고 바로 치유됐습니다. 어렸을 적을 빼고 제가 살아오면서 약을 먹어본 적이 없어요. 병원을 가본 적이 없어요. 물론 제가 치아가 좀 안 좋습니다. 지금 임플란트 하는 중인데 말이 헛나와요. 여러분이 좀 양해해 주시기 바랍니다. 그거는 바로 세 가지 비법인데, 제가 세 가지 비법을 사용해서 모든 사람 수십 명에게 실험을 해봤어요. 전부 다 효과가 있었어요. 부작용은 전혀 없습니다. 그 세 가지 비법은 첫 번째, 침을 삼키는 겁니다. 두 번째, 심호흡, 숨을 참는 거예요. 안 쉬고. 세 번째, 배꼽을 누르는 거예요. 자, 이 세 가지 방법으로 모든 병을 고칠 수 있다고 확신합니다. 제가 여러 번 방송국에 출연도 해봤고요. 사람들이 그다지 이렇게 안 알아주더라고요. 뭐 황당한다, 뭐 말이 안 된다. 그렇지만 제가 주위 사람에게 여러 사람들한테 실험을 해봤어요. 확실히 효과가 있었습니다. 자, 침을 삼키는 건데요. 첫 번째가 이렇게 삼키는 거예요. 맨입에 삼켜야지 약이 됩니다. 동의보감에서도 침이 약이라고 했는데 침을 바르는 게 아니고 삼켜야 됩니다. 그것도 맨입에 삼켜야 됩니다. 이 침 삼키는데 입에 침이 없을 경우 만들어서 삼켜야 돼요. 맨입으로 이렇게 10번 정도 삼키면은 효과가 있어요. 이렇게 막 혀로 막 침을 입속에서 만들어 가지고 삼키는 거예요. 가장 중요한 것은 자기 전에 침을 삼켜야 병을 고칠 수가 있어요. 낮에 기침이 난다거나 침을 삼키면 완화가 되는데 그 다음에 병을 고칠 수가 없어요. 침을 자기 전에 침대에서 누워서 눈을 감기 전에, 눈을 감아도 상관이 없어요. 침을 삼켜주는 거예요. 15번 정도. 15번. 그리고 새벽에 기침 때문에 잠이 깨면은 다시 10번을 꼭 삼켜주세요. 그러면은 아침에 기침이 완화되고 병도 나을 수가 있어요. 어린애들은 자기 전에 한 침을 20번만 삼켜도 그 다음에 병이 고쳐져요. 감기가 낫습니다. 어른들은 침을 20번 정도 삼키고 중간에 기침이 나면은 침을 삼켜주고, 두 번째로는 숨을 참는 거예요. 숨을. 자, 예를 내서 참는 게 아니고 숨을 크게 쉬고 위에서 끝을에서 참는 거예요. 참는데 빈혈이 있다든가 어지러울 때는 머리를 이렇게 흔들어줘요. 한 두세 번 흔들어주면 바로 혈액순환이 돼서 어지러움이 사라집니다. 그러니까 화장실에서 노인들이 빈혈 어지러움으로 해서 죽는 경우가 많이 생기죠. 그거는 어지러워서 그래요. 어지러워서 어디 부딪히든가 수도꼭지에 부딪히든가 이렇게 어디 부딪혀가지고 죽습니다. 그럴 때는 일어나기 전에 어지러움이 좀 있다 싶으면은 이렇게 2번 정도 흔들어서 일어나 보세요. 그러면 어지러움이 바로 사라집니다. 누구나 할 수 있어요. 자, 세 번째는 배꼽을 눌러주는 겁니다. 배꼽을 왜 눌러야 하냐면 배가 아플 때, 예를 들면 소화가 잘 안 될 때, 체했을 때, 또 아무튼 배가 아플 때는 배꼽을 누르는 거예요. 배꼽을 엄지로 배꼽을 막고
이 힘을 가해야 되니까 한 손으로 꾹 눌러주는 거예요. 자, 꾹 눌러가지고 배가 이렇게 아프다 싶은 장소에서 멈춰요. 1분 동안 멈춥니다. 그리고 놓고 다시 이렇게 배꼽을 맞고 세게 눌러요. 제 방법은 세게 눌러서 빨리 낫습니다. 세게 눌러서 이렇게 참는 거예요. 1분 돼서 놓고 이걸 한 3번 정도 하면은 웬만한 배 아픈 거는 사라집니다. 그리고 화장실 가기 급할 때 있죠. 그것도 사용해도 괜찮아요. 그때는 너무 세게 누르지 말고 좀 살살 좀 가볍게 이렇게 가볍게 누르고 막아주고 좀 참다가 화장실 가도 돼요. 화장실 갈 타임을 좀 연장시킬 수가 있어요. 자, 이 3가지 비법을 왜 병을 고쳐주는지 그거는 다음 영상에서 상세하게 알려드리겠습니다. 그리고 약을 먹으면, 자, 우리가 약이라 하면 빨리 3일 안에 먹어야지 약이지. 그 3일이 지나도 약을 먹어도 우리 몸이 병을 고쳐주지 않았다 하는 것은 약이라고 할 수가 없어요. 자, 우리 몸은 약을 안 먹어도 3일 정도 안에 스스로 고쳐져요. 약을 안 먹어도. 웬만한 병은 3일 안에 우리 스스로 몸이 다 고쳐줍니다. 굳이 약을 안 먹어도 살아나요. 저 무인도에 가서 약 없이 살아가는 사람 많잖아요. 뭐 병이 걸렸다고 해서 약이 어디 있습니까? 그냥 살아나요. 왜? 우리 몸이 스스로 고쳐주니까. 자, 약이라 하면 스스로 고쳐주는 시간, 우리 몸이 고쳐주는 시간이 3일인데 3일 안에 약을 나아야지 약이지. 먹어도 병이 낫지 않는 거는 약이라고 칭할 수가 없어요. 하물며 우리가 무인도에서 살았다고 칩시다. 약을 안 먹고도 살잖아요. 그러니까 그런 사람들은 약을 안 먹고도 병이 고쳐집니다. 약이라 하면 이 바르는 약, 예를 들어서 모기가 물렸을 때 약을 연고를 발라주면은 바로 낫잖아요. 가름이 없어져요. 그게 약이지. 무슨 약을 평생 먹어도 약이 효력이 없어요. 당뇨 환자, 큰 병 걸린 사람들 있잖아요. 평생 먹어도 병이 고쳐지기는커녕 부작용만 다른 부작용이 생겨서 다른 병이 생깁니다. 그게 무슨 약입니까? 약이라 하면 먹으면 바로 나아야지. 그래서 제가 연구했습니다. 모든 병은 우리 몸이 스스로 고쳐준다. 3가지 방법만 사용하면 모든 병을 고칠 수 있다. 저는 이렇게 확신합니다. 앞으로 이 3가지 방법으로 왜 병이 고쳐지는지 그걸 상세하게 다음 영상에서 알려드리겠습니다. 감사합니다.